హలో అండి, వెల్కమ్ బ్యాక్ టు మేక్ అండ్ ఐశ్వర్ రెసిపీస్ అండ్ వ్లాగ్స్. ఈరోజు రెసిపీ వచ్చేసి ఒక హెల్దీ బ్రేక్ఫాస్ట్ అండి. మొలకలు డైరెక్ట్గా తినబుద్ధి కానప్పుడు ఇలా సలాడ్లా చేసుకొని తింటే చాలా బాగుంటుందండి. అండ్ టేస్ట్ కూడా చాలా బాగుంటుంది. ఒకసారి తప్పకుండా ట్రై చేయండి. అండ్ వెయిట్ లాస్ కోసం కూడా ఇది యూజ్ చేయొచ్చండి. దీనికోసం ఒక బౌల్లో స్ప్రౌట్స్ వేసుకోవాలండి. అండ్ దీంట్లో సన్నగా కట్ చేసుకున్న ఒక కీరా వేసుకోవాలండి. అండ్ దీంట్లో సీడ్స్ తీసేసిన ఒక టమాటా కూడా సన్నగా కట్ చేసుకొని వేసుకోవాలి. అండ్ దీంట్లో కొద్దిగా కొత్తిమీర సన్నగా కట్ చేసుకొని వేసుకోవాలండి. అండ్ ఆనియన్ కూడా చిన్న పీసెస్లా కట్ చేసుకొని వేసుకోవాలి. అండ్ దీంట్లో మనం టేస్ట్ కోసం వెల్లుల్లిని ఇలా కాల్చుకోవాలండి డైరెక్ట్గా. తర్వాత చిన్న పీసెస్ లాగా కట్ చేసుకొని వేసుకోవాలి. ఇలా కాల్చుకుంటే కొద్దిగా సాఫ్ట్ అవుతుంది మనకి. అండ్ ఇది వేసుకోవడం వల్ల చాలా టేస్టీగా కూడా ఉంటుందండి. అండ్ వెల్లుల్లి ఇలా అన్నీ చిన్న పీసెస్లా కట్ చేసుకొని వేసుకోవాలండి. అండ్ దీంట్లో కొద్దిగా సాల్ట్ యాడ్ చేసుకొని కొద్దిగా లెమన్ కూడా వేసుకోవాలండి. అండ్ కొద్దిగా పెప్పర్ కూడా యాడ్ చేసుకోవచ్చు. అండ్ దీంట్లో కొద్దిగా కారం కావాలనుకున్న వాళ్ళు ఒక మిర్చిని లోపల సీడ్స్ తీసేసి ఇలా స్టవ్ మీద కాల్చుకొని చిన్న పీసెస్లా కట్ చేసుకొని వేసుకోవచ్చండి. అన్నీ ఇలా మిక్స్ చేసుకుంటే మనకి ఎంతో టేస్టీ అండ్ హెల్దీ అయిన స్ప్రౌట్ సలాడ్ అయితే రెడీ అయిపోతుందండి. సో ఒకసారి ఇలా తప్పకుండా ట్రై చేయండి. వెజిటేబుల్స్ తోటి చాలా బాగుంటుంది. అండ్ వెయిట్ లాస్ కోసం కూడా ఇది చాలా బాగా యూజ్ అవుతుందండి. ఈ రెసిపీ మీకు నచ్చితే ప్లీజ్ లైక్ మై వీడియో, షేర్ మై వీడియో అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.